나를 무겁게 만들던 피곤에게 잘 지내? 나 새로운 사람이 생겼어 짜게 굴었던 너와는 다르게 순수한 이 사람은 마치 자연치즈 같아 올리브오일을 온몸에 발라서 촉촉 포근하고 또 향긋한 바질 향이 어찌날 날 유혹하던지 이 사람 이름은 모짜렐라 포카차 칼로리도 나트륨도 모짜렐라 포카차는 건강하게 잘났다 건강함이 남다르다 더 완벽한 이탈리아 정통 모짜렐라 포카차 미안해 피곤 난 오늘부터 건강한 모짜렐라 포카차야 이탈리아 정통 포카차는 파리바게뜨 오늘의 주요 그럼요 고맙습니다 다음 영상에서 만나요.